今天是清空冰箱第4天，咱一起看一下有啥好事情。里脊又拿出来先解冻，做一个香辣肉丝儿。我看还有很多牛杂，再做个牛杂包，今晚就 OK 了。来快递了啊！快递온 것 같더라. 네,快递왔어요.买了点红枣，给我们家3位女士啊熬点红枣汤。这2天天干物燥的，补一下。谢谢啊。不客气。哎，这就是贤爸给3位女士做的大枣茶，里面有大枣、桂皮、生姜，很美味。昨天晚上泡了点黄豆，本来想用它发那个黄豆芽来着，我现在看呢，这个发不出芽来，我直接做豆腐得了。先用料理机把它给打碎，先做豆浆。滤出来的豆浆，我们给它煮一下。金导要不要来一杯豆浆？醇香的豆浆。真要啊，真要啊！你要我就给。豆浆开了，刚才走神儿，一不小心又冒了一堆。葡萄糖酸应该6克就差不多了，加一点水。这时候说话也要小声点，要不然把它惊着了就不成豆腐了。一边去。我今天就做个简易版的，这是以前跟之前做蛋糕似的那个模具。好嫩的豆腐啊！ 와. 저녁에 여기에다 밥 비벼 먹자. 你这清空冰箱拿半斤黄豆搞定了，啥时候能办年货呀？看着不错，这回是真成功了，不知道味道会怎么样。东北黄豆，应该有东北豆腐的那个味儿。明天开始出早摊卖豆腐去。豆腐脑。等2个小时，我们过来看一下哈。没想到下去的这么快，哇！ 잘 됐다. 哦，这个硬度可以啊，现在就可以了，不用再压了。哎呀，捣鼓一下，我出来这么扁扁的干豆腐，可以。 간豆腐. 맛있는데. 还剩刚才做豆腐剩下的这个豆渣，这个不要扔啊，好东西。葱花、猪肉末、辣白菜哈。水的量大概这些就差不多了。给它来点盐，少许酱油，稍微来点牛肉粉，黄糖少许。这个要经常翻动，要不然会糊底的。稍微再来点酱油。生姜、大蒜、陈皮，先把水烧开，水开以后。 把这个牛杂放进去，再来点料酒，给它去腥。葱姜蒜、酱油、蚝油，咱们再来一块腐乳哈，来点甜面酱，牛杂，来几片冰糖，老抽，
现在就闻到香味了。熬了一下午的汤底啊，把它倒进去，盖上盖子，等水开，调中小火，给它炖40分钟。瘦肉切丝的啊，我们给它炸一下。炸完肉很少啊，这个要炒一下。这辣椒现在是脆的。我的白菜炖粉整好了。大葱和蒜，酱油、蚝油，加点白糖提鲜，盐少许，刚才炸好的肉丝儿。두부 맛이 괜찮네. 괜찮아요? 괜찮아요? 근데 콩 그런 구수한 맛이 없더라고요. 아, 그런 맛 나는데. 나요? 너또부 냄새 나는데. 是吗？ 중국의 떡국. 뭐야? 好吃就行。 그야 微费了点。 东北小卖店싼 거보다 맛있다. 是吗？那最高评价呀。 그래, 잘 제대로 한 거라고 너네. 猪脚。 야, 해먹고 말고 내가 싸움 깨잖아. 두부 이래 해먹으면 되나? 저 떡국 비 많이 돼, 고추네. 정대부 좋아. 맛있네. 큰가 보디요. 고추도 끄들려. 맛있다. 뭐 먹을지 모르겠다. 양이 좀 커서 아니 뭐 하는 게 3개 있는데 뭐 오빠가 진짜 맛있는지 안 맛있는지 모르겠다. 또 먹고, 건백도 먹고 해. 되지. 뜨거. 어? 有点虚了哈。 인생 안에서도 뭐 별난 게 다 나오네. 수고라. 这么快啊？ 알았어. 번들 안 먹나, 쟤는? 진짜. 좀 싱겁지 않아 이거? 괜찮아. 조금 싱겁지요? 내가 먹었을 때 좀 싱겁더라요. 싱겁게 하면有椒, 짜게 하면 没椒. 그래가 내 싱겁게 했어요. 미안해. 이거 좀. 간장 좀 나봐라. 되게 맛있어. 좀 나. 그거 봐라. 조금 나. 现在公筷子来了啊！ 좀 더 봐요, 간장. 아 짜다 자기. 그러면. 진짜? 先尝尝。 나 지금도 됐는데. 간장이니까 맛있네요. 그래? 됐어. 너 많이 지만만 먹대. 나니까. 맛이 틀려.升华了. 그죠? 색깔 요래된다, 분처럼. 난 너무 새까면 놀랄까봐. 아, 비지도 안 먼저 오래됐다. 이 두부 하면 비지 잔처럼 나오는 거 아니야? 그렇죠. 都是好吃的东西。今天又吃高了，비지가 무슨 말이냐? 豆腐渣。 豆腐渣子。 豆腐渣工程挺好吃。 비지도 잘 끓였네. 잘했다. 나는 간장 무장하고 위다마하고. 야, 이거 비지야. 밥 비면 사람 죽여준다. 보통 맛있는 게 아니다. 이런 비지는 싸기도 힘들 거예요, 여기서는. 없어요. 없지? 없어요. 이것도 맛있는데 다 맛있다. 그래. 마늘 이런다. 이거 장 되게 맛있어요. 마늘 뭐 몇 개 없어요. 비싸니까 몇 개 없어요. 그래서 없어. 묵고도 잡어요. 바쁘다. 这样子飞。 대도 살레노 예.